สวัสดีครับพี่น้องครับ มื้อนี้ผมมาอัปเดตนะครับ ต้นกระเทียมเถากันนะครับ ในช่วงเพิ่นจับช่อใหม่ๆนะครับ ก็ยังเป็นดอกตูมอยู่นะครับเนาะ เอาละครับ สิพาเบิ่งครับ เลยครับผม กระเทียมเถาเป็นปีแรกนะครับ ปีแรก ปีแรกนะครับ กำลังเริ่มมีสีแล้ว ภาพของความงามครับพี่น้องครับ นี่ดอกค่อยใหญ่ขึ้น ใหญ่ขึ้น นี่ครับ อันเด้อพี่น้อง มีหน่อยพี่น้อง ปีแรกพี่น้องครับ เอา สามสี่ซอกก็เอาละ เอาละครับ มื้ออื่นเราเบิ่งใหม่ครับผม ว่ากระเทียมเถาสิงามส่ำใดพี่น้องครับ ต้นกระเทียมเถานี่เป็นสมุนไพรเด้อพี่น้องเด้อ กินเดียวกับกระเทียมเลยครับ ผู้ใดบ่มีหัวกระเทียม เอาใบไปตำเลยครับ กินเดียวกันกับกระเทียมเลยครับพี่น้องครับ เพิ่นจั่งเอิ้นว่ากระเทียมเถานะครับ ปลูกประดับบ้านได้นะครับ เป็นสมุนไพรได้นะครับ เอาละครับ มื้ออื่นมาเบิ่งใหม่ครับ ว่าสิใหญ่ส่ำใดครับ ครับผม อีกหนึ่งวันต่อมาครับ กระเทียมเถาครับ สีเริ่ม ดอกเริ่มใหญ่ขึ้นแล้วครับพี่น้องครับ สวยงามนะครับ ความสวยเริ่มเปล่งประกายแล้วนะครับ พี่น้องจ๋า อัปเดตวันต่อไปครับผม นี่นะพี่น้อง ดอกตามช่อเล็กๆ กล้องยังไม่ซูมนะครับ เตรียมเผาครับ พรุ่งนี้ดูต่อครับ อีกหนึ่งวันครับ โอ้ งามเลยพี่น้อง หวานแล้ววันนี้ เดี๋ยวมาแลงมาถ่ายกันต่อครับผม ตอนเย็นมาถ่ายกันอีกเนาะ ครับพี่น้องครับ บานเต็มที่แล้วครับ สวยงาม สวยงามมากนะครับ ปีแรก ขอบคุณครับทุกท่านที่ติดตามนะครับ สำหรับกระเทียมเถา สวยงามมากครับ คล้ายดอกผักบุ้งนะครับ งามครับ ขอบคุณหลายๆ ครับ